তোরে ঘুমটা দিয়া বউ সাজাইয়া, ঘুমটা দিয়া বউ সাজাইয়া, পরাইয়া লাল শাড়ি, তোরে লইয়া যাইমু আমার বাড়ি। নাতিন গো, তোরে লইয়া যাইমু আমার বাড়ি। নাতিন নি? এরে বুড়া, অবায় হরো। তুমার ফাও এখান লেংড়া অইলে কিতা অইছে? তুমার আত চলে, মুখ চলে, হকলতা চলে তুমার। এরে দেহরায় নি রে, নায়িকার দেখি যে বুলি উঠছে, হে? কিতা? কুনুবা কাম বাড়াইছস নি? এরে বাবাই, কিতা কাম বাড়াইতাম? হরিয়া মাতো। এরে হুনো, হাই দেখলে আমি দেখিয়া দেওয়া লাগবো, আমার ঠেং না ছাড়া সিধ অইতো না। তুমার ইতা মাত ফালাইয়া রাখো রে ভাই, আমার দেখার মানুষ আছে, তুমার দেখা লাগতো না। ওই, ওই, কইলে অইবো নি, আমার ঠেং লড়তে অইবো, আর নাইলে অইবো নি, হি? হ্যাঁ? তুমি যেন রে বো, কিতা কইতাম? আসলে ইতা তুমার দুষ না, তুমার কাইকর দুষ, কাইটর দুষ, বুঝছো নি? তুমার কাইট তুমি বদলাইতায় পাররায় না। এই, কাইট কিতা বদলাইতাম? কিতা কাইট বদলাইতাম? আমি তো লগে মোর কিতা করলাম হে? পাইলেও তো নাতিন বালা নি, নাতিন বরে কুন্তা খাইতে নি কো? না। না, না, আনিয়া বে হোস না খানি, বাইরে দৌড়ি। ও কিতা করলায় বাবাই, হে? ও তার লাগি তুমারে কইছি হরতায় আমার কান্দাত থাকি, হে? তুমি যেন আগে কিতা আছলা আল্লাহ মাবুদে জানইন। কিতা আছলাম হুনতে নি? ও ভাই আয়, কানে কানে হুন। দেখি রে বা, হরো, আমার অত হুনার শখ নাই। তুমার চউখেদি চাইতেউ বুঝা যায় তুমি কিতা কইতায় চাইরায়। কিলা কিলা লাগে, বুড়া বেটা, দেখো কিতা করে। এই বুড়াত কিন্তু মুড়া আছে, দেখছস না রে, ফুটা দাঁত জেং বেশি। এই যে, তুমি তুমার জেং লইয়া থাকো, আমারে যুদি আর রাস্তাঘাটে কুনুদিন সাতাইছো, তে তুমার কপালো গর্দিশ আছে। এই গর্দিশ আমি বুঝলাম, তোর লাগি আমি জান কুরবান করি ফালাই দিমু। জান কুরবান করি ফালাই দিমু। তোর ও যে তোর কিছু খাইছলত, কিছু কার্যকলাপ আমার খুব ভালা লাগে। এর লাগি আমি তোরে সাতাই রে গো, তুই আমার আসলে নির্লজ্জ অই গেছো বা তুমি। নাতিনর লগে ঢং করতায় না, তে কার লগে করতায়? তুই আমারে অত ডরাস কেনে? আমি কুন্তা বুঝি না। ভালা কইছি, পথ ছাড়ো। এই যাইতে কি দিবে? খালাস না খেলে রে গো, এরে। নাতিন বড়ই খা, বড়ই খা, তেল লইয়া নুন। দেখরায় নি, খাইর কিলা জেং, বাপ রে বাপ। আচ্ছা, তোর লগে বাদ। দাদা, এখান জিনিস আমি আপনারে কইবার লাগি ইনো আনলাম। আচ্ছা। ও যে মদরিস দাদা, মদরিস দাদারে গাঁওর বউত মানষে বিভিন্ন লাখান দেখে। আমারে অনেকে কইয়া রাখছে, কইছে, "রে বা, অউ মানুষটার কারণে আমরার গাঁওত শরম লজ্জা নাই।" বেচারায় মনে কয় ছোট বড় কুনু ভেদ বিচার নাই, যেছা জাত মাত, যেছা লগে মাতিলে একটু বেফাইসা টাইপর মানুষ। আপনে অত মুরব্বি মানুষ, আপনে ই এলাকাত কিলা আছইন, আপনারে মানষে মান সম্মান দের, আপনারার মান সম্মানে তো আমরাও, পরবর্তীতে আপনারার দেখাদেখি আমরাও অলা চলতাম। কিন্তু তানর যে পরিস্থিতি, ইতা তো কেউ কেউরে ইজ্জতও দিবার নায়, আবার ইতা কেউরে কইবার মতোও নায়। ইতা কিতা কইতাম রে ভাই, ই মানুগুর খাছলত একেবারে মূল থাকি অলা বাদ, বুঝছো নি? নিজর লগর হিসাবেও আগে 2-4 দিন চলাফিরা করছি হিসাবে পথে ঘাটে পাইলে বুঝাই। বুঝাইলে আর কি অইবো? মানে যে কইন না নি, যার দেশ হয়, বুড়ো অইলে আরো থুড়া বেশ হয়। অয়, ইখানো বুঝা যার। বেচারা মনে হয় জোয়ান থাকতে আরো বেপরোয়া আছলা। ইতার কইয়া মাতি লাভ নাই, হদ করিলিছইন। নিজেও চলছি তার লগে দুই চাইর দিন যেটা ওকের বাদে দেখো, এখন তো আল্লায় দিলে আমল খাসলত বালা করার চেষ্টা করিয়ার, কারণ নিজরও এক পাও কবরো আর এক পাও মাটি। রে বাপ রে বাপ, যে ঘুমটা উমটা দিয়া লাগে, রোহন আমার বাড়ি যাইবে কি? ইতা কিতা কও দাদা? তোরে ঘুমটা দিয়া বউ সাজাইয়া, ঘুমটা দিয়া বউ সাজাইয়া, পরাইয়া লাল শাড়ি, তোরে লইয়া যাইমু আমার বাড়ি। নাতিন গো, তোরে লইয়া যাইমু আমার বাড়ি। দাদা, তুমি কিতা মনো করছো? অউ বুড়ার গালো আমি গছমু নানি? এ রে, বুড়া কইস না, বুড়াত কিন্তু মুড়া, একবার টেস্ট করি দেখতে পারোস। ছি দাদা, তুমার লগে বালা একখান মাতও মাতা যায় না। মাইনষে কত দাদা নাতি কত সুন্দর করি মাতে, কিন্তু তুমার কাছে সুন্দর মাত পাইলামও না। ও হুনো সাইড মাত, আর কিলা সুন্দর করি মাততাম দো, অত পছন্দ লাগে না নি? ও নাতি, একটা বার, একটা বার আমারে তোর নজর খান্তা ফালা আমার উপরে, বুঝছস নি? ছি দাদা, তুমার বেখাইছলতি মাত আর যাইতো না। ও, এর লাগি মাইনষে কয়, ই বুড়ার কান্দাত যাইতাম না। কেনে কওছাইন তুমি ইতা করো? কেনে আমার কান্দাত আইতে না, আমার শরীরে কিতা ফুট খাজলি নি যে তোর হাসরি যাইবো? ফুট খাজলি ইখান বড় কথা না। তুমি যে এখন মাত মাতো না নি, ইতা মাত সহ্য অয় না। কেনে সহ্য অয় না, কিতার লাগি সহ্য অয় না? একটু সহ্য করিলিলেউ তো, ইয়া আল্লাহ, তোর সৌগ দোন হরিণর লাখান সিধা। জান যায়গি দেখি। ও দাদা, তুমার বয়সর বায় একবারটা চাইয়া দেখো না কেনে, কতখান বয়স অইছে? অউ বয়সে একটু নমাজ রোজা করতায়, কিলাখান আল্লাহ বিল্লাহ করতায়, অউ চিন্তা করতায়। তুমার অখন ই বয়স রইলো নি দাদা? বয়স আর কতখান অইছে? জুম্মায় জুম্মায় দুই জুম্মা অইছে বে। বয়স দেখতে লাগে, অউ যে চুল উল পাকি গেছে। আসলে বয়সে পাকছে না, ই তো বিভিন্ন টেনশনে চিন্তায়, খালি নাতিন অকলর চিন্তায় পাকছে, বুঝছস নি? বন্ধুর বাড়ির ফুল বাগানে নানান রঙের ফুল, বন্ধুর বাড়ির ফুল বাগানে নানান রঙের ফুল, ফুলের গন্ধে মন আনন্দে, ফুলের গন্ধে মন আনন্দে, ভ্রমর হয় আকুল সই গো, বসন্ত বাতাসে সই গো, বসন্ত বাতাসে। দাদা, বন্ধ করতায় নি তুমার গান? আমার বালা লাগের না। এখন আমারে যাইবার দেও, আমার এক বান্ধবীর লগে দেখা করা লাগবো। যাইবে রে বান্ধবীর লগে, আগে বন্ধুর লগে থুড়া মাতস না কেনে? বন্ধু? তুমি কিতা মনো করো? তুমি বন্ধু অওয়ার যোগ্য রাখো নি? ও হুনো চাইন, তুই মানাইলিলেউ তো বন্ধু অই যাই আমি। কিতা? তুমার লাখান মাইনষরে আমি বন্ধু বানাইতাম? ছি, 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 তোবা, তোবা, তোবা। তে জামাই, রাখাম না ইয়ার হিগালা ভাই, তোরা বন্ধু বানানির চেষ্টা কর। দেখো দাদা, তুমি মাততে মাততে এখন অতিরিক্ত মাতিলাইরায়। আমারে আটকাইও না, আমারে যাইবার দেও। এ যাইস না বে, হে? তুমি যাইও না, যাইও না বন্ধুরে, প্রেমিকেরে কান্দাইয়া। তুই আমারে কান্দাইয়া সুখী অইতে পারবে নি? আর যে বাপ রে মার মার ডাকাইয়া ছুটছে, এ আমারে লক্ষ্যানো নে যাইরে যখন, খালি কোমর ফড়ায় বেলা বেড়া লাগি গেছে, আর নাইলে কোমর দুদিন বালা থাকতো যে দেখতাম তুই কতখান আটস আর আমি কতখান আটি। কিতা বা মদরিছ ভাই? আর কইও না বা ঠাকু ভাই, আর কিতা? ও তো টানে টানে বন্ধুরে। খাসলত খান বদলিল না তুমার, বয়স তো আর একেবারে কম অইছে না। অউ চাও চাই, দুইওজন এক লগর মানুষ, দাড়ি মুছ পাকিয়া, কুনদিন কবরো যাইবায়, কুনু ঠায় ঠিকানা আছে নি কও? আচ্ছা, আমি কুন খান্তা তুমার চকুত বেখাইছলতি লাগলো, খান্তা আমারে কও চাই না। আমার হুনো, আগে এক জমানা আছলো, এক আমল আছলো, সারা জীবন বেটিন্তর খরইয়া ঘুরাঘুরি করছো, আগো, আবো অতা সময় রইছে নি তুমার, হে? ও বালা নি নাতিন, বালা নি, কিতা কইলায়, আগে এক জমানা আছিল, হে? অউ যে আমি যে মাতিয়ার, আইয়ার বাদে হবাদি যে উরুঙ্গি দিতরা, অতা বালা। আমার নাতিন অকল, তারারে তো নিয়ম অইলো মাতাইতা, মাতাইতা। ইতার লগে ঢং তামশা করতা, ইখান বাদ জিনিস না, বাদ চউখে দেখো কেনে। ইতা আগে এক সময় আছলো, বেটিন্তর খর অইয়া ঘুরছো, এখন ওতা সময় নি কও, হ্যাঁ? এখন নমাজ উমাজ পড়িতায়, তসবি উসবি করতায়, বুঝছো নি? ও যে তুমি ও বাড়ির নাতিনর খরে, হো বাড়ির ফুড়ির খরে, হো বাড়ির বেটির খরে, ওতা বালা কাম নি? ওই, ওই, হউ আমল থাকিনু তুমরা আমার লগে হিংসা করিয়া আইরায় আর আবো কররায়। ইগু তো আমার দোষ না, ইগু অইলো আমার রাশি রে, রাইশ, রাইশ লাগে। হউ সময়ও কিগিয়ে আমারে চিঠি দিলাইলো, পত্র দিলাইলো, বালা পাইলাইলো। অখানও তুমরা হিংসামি করি মরলায়, তুমরার তো তুমরার ঘরো তুমরার বউয়েও তুমরারে বালা পায় না। ওই, ওই, তুমি দেখা যায় হকলতার খবর রাখো, আর রাখতায় না নি তে, তুমার কাম অইলো মানষর ঘরর পিছে পিছে খালি থাকা। এরে হুনো, হুনো টাকু ভাই, তুমার লগে আমার কুনু শত্রুতা নাই। তুমি খানোখা আগ বাড়িয়া আমার লগে ইখান মাতিয়া আমার দুশমন খান বনিও না, বুঝছো নি? কারণ আমারে রাস্তাঘাটে যদি নাতিনর সামনে মাতায়, ইতার লগে ঢং তামশা করা বাদ জিনিস নি, কও চাই। ইখান আমি তুমারে কইছি নি বাদ, কইছি নি, লগর হিসাবে এক দাবি আছে হিসাবে কইয়ার তুমারে। তুমার বয়স কিতা কমের নি দিন দিন? আইজ মরবায় না কাইল মরবায়, এক পাও কবরো আর এক পাও দুনিয়াত, এর মাঝে কমর দেখানো বেকা অইগেছে গি। আবো আমল খাসলত খান ঠিক করিলাও, বুঝছো নি? আর কইও না কমরর দুখ খান, তাই তো অভিশাপে, অভিশাপে কমর খান ইলা অইছে। ও যে রইসুদ্দিনর কার্ড উড বিয়ার ছাপানি অইগেছে। আর ও তার কইনা আইলো বাগিয়া আমার লগে। আমারও মানবতার দিক বিবেচনা করিয়া 2 দিন রাখার বাদে আমি নিয়া তারে ফিরত দিলাইলাম। ও কার অভিশাপ কুন বালা লাগছে কইতাম পারি না। আর আমার তো দয়ার সাগর, আমার সাগরো হকলেউ হাতরিতা করি পাগল অইযাইন। আর আমি কেউরে নাও করতাম পারি না। মদরিছ ভাই, তুমি যে বাটে কও বুঝা যার ইতা মনে অয় সওয়াবর কাম। আবো সময় আছে, ওতা বাদ দেও, বুঝছো নি? বাদ দিয়া তওবা উবা করো। ওই, ওই রে ও ভাই, তুমি তো মসজিদ উসজিদো যাও, নমাজ বন্দেগি পড়ো, আমার লাগি দোয়া করিও, আল্লায় আমারে হেদায়ত করতা। আর আমিও নিয়ত এখান করছি, দেখি যাইমু, যাইমু মসজিদ উসজিদো যাইমু, নমাজ বন্দেগি পড়মু, থুড়া একটু সময় লাগবো আর কি। আবো সময় চাইতরায় নি, তুমি নিয়ত করছো নি, 1 সেকেন্ডর ভরসা আছে নি? না, হি ঠিক আছে, ভরসা নাই, তবে আমারও তো একটা ও যে প্রিপারেশন নেওয়া লাগবো না নি, এর লাগি আমি একটু সময় চাইরাম। আচ্ছা হুনো মদরিছ ভাই, ও পথে ঘাটে নাতিন অসায় পাইন, পাইয়া যে তুমার সম্পর্কে আনে তানে মাতইন, নিজর হুনিয়া শরম লাগে, শরম লাগে, যতউ কও একলগে চলাফিরা করছি না নি। না, আচ্ছা, ও টাকু ভাই, এখান জিনিস কও চাইন, ধরো, ও, তুমার অগু ধরো মোমবাতি। আচ্ছা, মোমবাতি। আর আমি ধরলাম আগুইন। আচ্ছা। কত সময় কান্দাত, আগুনর কান্দাত রাখলে ইগু আনামত রইবো নি? ও, অত সময় আমি কানো কিতা কইলাম, তুমারে কিতা কইলাম, আর তুমি কিতা বুঝলা? তুমার নিয়ত খান সাফ করো না রে বা। আমি মনে করো ভাই মোমবাতি, আমি গলি যাই আগুইন দেখি আনলে, আমি না করতাম, মানে কইলাম নি দয়ার সাগর আমার ভিতর। আল্লায় তুমারে হেদায়ত দেউক্কা, আল্লায় হেদায়ত দেউক্কা, আমি দোয়া করমু, দোয়া করমু, আর নিজেও চেষ্টা করো রে ভাই। এ নাতি রে, এ হিবা কচু বনে দি হামাস কিতা, হাড়া আমি আইরাম। আমি তুলিয়া দিমু, লতা তুলতে রে, আমি তুলিয়া দিমু, যাওগি রে ও ভাই, যাওগি। আমার থুড়া কাম আছে, ওই, ওই, বুঝ ভাই, যাওগি। এই, এই বাইলে নেউরি, এই হিবা হামা, হিবা যাইতে আমি হাম দে, হিবা, কচু বনো হামা। আর কইস না বাবু, ও যে বেটা ওগু, কিতা কইতাম? কার কথা কইরে তুই? আরে, আমি কার কথা কইরাম তুই বুঝরে না নি? ও লেংড়া বে। ক, কিতা অইছে? আমি আটি আটি যাইরাম। আমারে কয়, "ও ভাই, ও ভাই, নাতিন, তোর লগে মাত আছে।" তে কান্দাত গেছি, হুনতে আসিস না। কান্দাত গেছি, মাততো না নি বালা লাতে। ওই, কিতা কররে? তে ওখান, ওখান, মাতি মাতি নি গো বইন, আইও আমার কান্দাত। বাদে, বাদে। আমার কান্দাত আইও, আমি তো ডরাই যাই। ডরাই যাইতে। আমি আসলাম ও কথা চিন্তা করি। আমি তো মনে করছিলাম খালি আমার লগে ইতা করে, এখন দেখা যায় না, আমি না, তোর লগেও। খালি আমার লগে না, ই গাঁওর যত ফুরিন আছইন, হকলটিন তোর লগে বেটায় বুঝাই ইলাখান লাগাবাজা করে। আসলে আমার টাইম লাগে, বেটার ইগু বুঝা খাইট পড়ি গেছে, ই খাইট ইগু ছাড়তো না বেটায়। আসলে বেটার খাইট নাই গো, বেটার আসলে চোখ বালা না। ওই গো বইন, তুই ঠিক কথাউ কইছত, খালি চোখ খারাপ না বেটার, বেটার মাতো কত সন্দেহ সন্দেহ লাগে আমার। ই বেটা জানি আল্লাহ মাবুদে জানে, জুয়ান থাকতে কিতা আছিল। ওই, ওই, তুই একবারে ঠিক কথা কইছত। আমার ঘর থাকি তো আমারে না করা অইছে, বেটায় ডাকলে আমি যাইতাম না, কিন্তু কিলাখান কছাইন যাইতাম না। বেটায় রাস্তাঘাটো পাইলেও খালি ডাকবো, খালি মাতাইবো। এখন না মাতিয়া যাইতাম কিলাখান রাস্তা বায়? বুঝছি তো তোর কথা। এই, এক কাম করি, ও বুড়া লেংড়া ওগুরে শিক্ষা একটা দিলে। কিতা কইলে? শিক্ষা দিতে? তাইলে তো ভালা অয়। না বে, শিক্ষা দেওয়াত গিয়া যদি আমরা কুনু বেড়াত পড়ি যাই, না গো বইন, ইতার দরকার নাই, আমি ইতাত জড়াইতাম না, আমার ঘরর না করা অইছে। দূর, তুই খালি খামোখা আন্দু উল্টা পাল্টা ভাবস। উল্টা পাল্টা না, কথায় আছে নানি, পরর লাগি গর্ত খুঁড়লে অউ গর্তত গিয়া পড়া লাগে। আমি ইতাত না, তুই যেতা করার কর। ইলা ডরাইলে অইবো নি? আচ্ছা হর, দেখি আমি নি কুনু শিক্ষা দিতাম পারি। ঠিক কইছত গো বইন, তুই বেটারে শিক্ষা দে, আমারে ইতাত জড়াইস না। আমি এখন থাকিয়া বেটায় যদি আমারে ডাকে নানি, আমি ইবায় যাইতামও না। হুন শাম্মী, ডরাইলে ডর, না ডরাইলে কুন্তাও না। বুঝছি, আমি রূপায়, দেখিস, বেটারে শিক্ষা একটা দিয়া ছাড়মু। তুই পারবে গো বইন, তুই বেটারে শিক্ষা দিতে পারবে, আমি পারতাম না। আমারে বেকামা ইতাত জড়াইস না, আমি ইতাত জড়াইতামও চাইরাম না। সবারে দিয়া আছে নানি, সবতা অয় না, আমারে দিয়া ইখান অইতো না। তুই ঠিকউ কইছস, তোরে দিয়া কুন্তাও অইতো না। কিতা করমু কছাইন? আমি তো আর তোর লাখান অইতে পারতাম না। তোর লাখান অইতে গেলে আমার আরেকবার জন্ম নেওয়া লাগবো। এখন কিতা করতে চাইরে তুই? অলাখান কিতা তর্কাতর্কি করতাম নি আমরা দুইজনে? না, তর্কাতর্কি তোর লগে করতাম না। আমার একবারে মাস্টার প্ল্যান অইছে গিয়া, অউ লেংড়া বুড়া বেটারে ওগুরে শিক্ষা দিতাম। যা তুই বাড়িত, শিক্ষা দিতাম। এখন আমি তো ই জিনিস লইয়া বড় চিন্তাত আছি। মানুষ কে? ও বকর ভাই, আমি শাম্মী। ও শাম্মী, আইও, দাদা আছইন অনো। আমি একলা না, রূপারে লইয়া আইছলাম। আচ্ছা, অসুবিধা নাই, আইও দুইজন। ও তো দাদা, তুমি অনকু হুনবায় নে আমার। আইছো নি? না আইয়া কই দিতাম, কওছাইন। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। কিতা? ওয়ালাইকুম আসসালাম। কও, দাদারে সামনে রাখছি, কও। দাদার সামনে কই দিতাম? কও, ইটা শরমানির কুন্তা নাই, দাদাও ইতা জানইন। ই বিচারার লগে আমি একলা নায়, তাইনও মাতছইন, মাতিয়া কুনু লাইন অর না। আমি একটা জিনিস জানো নি দাদা, মাঝে মাঝে মাথা ওলা খারাপ অয়, জানে কয় তান্ডে, আমি বুড়া বয়সর শরম দিলাইতাম। কিন্তু পরে চিন্তা করি দেখি মাইনষে আমারে বাদ কইবো, অউ এর লাগি আর আমি ইতাত যাইরাম না। আচ্ছা দাদা, তাইনর লগে আমার সম্পর্ক, তাইন তো কুনু সময় আমার লগে ইলাখান মাতইন না। দাদায় যেলাখান মাতইন, তুমারে যে আমি 2 দিন কইলাম যে নিকটা দেখিয়া দেও, তুমি কিচ্ছু দেখছো নি? তুমি মাতছো নি ই বিষয়ে? আচ্ছা হুনো চাইন, আমিও তো দাদারে এর লাগি খবর দিয়া আনাইছি, আমি তুমার কথা সরাসরি কইছি না। এরপরেও আমি দাদারে অউ কথাউ কইছি যে গাঁওর কিছু মাইনষে বিচার আদালত, দাদা, গাঁওর কেউ নাই। অলরেডি তাইন আমারে 2 দিন কইছইন, তাইন আমার লগে দেখা করাত আইতে অইলে রাস্তাঘাটো যে সময় তানরে পায়, তান লগে এমন ভাষায় ব্যবহার করে যেমন জামাই বউ, ঢং ঢাং এমন খারাপ ভাষা ব্যবহার করে বিচারা, শরমিন্দা অই যায় মানুষ। এখন কিতা করা যায় দাদা? এখন আর করতায় কিতা? এখান উপায় আছে। এক কাম করো না কেনে, তার বউরে গিয়া কইয়া দেখো না কিতা কয়। তার বউরে বলতে দাদিরে না নি? ওই। আমি যাইতাম না, আমি গেলে উল্টা পাল্টা কুন্তা অইলে কিন্তু আমার মাথা গরম অই যাইবো। এক কাম করো, তুমি তাইন দুইজন যাওগি। আমি যাইতে পারতাম না। হ্যাঁ? আমি যাইতে পারতাম না। কেনে? আগে বকর ভাই যেখান কইবো। কিতা হুনতাম, হ্যাঁ? তুমারে আমি যখন কইলাম, তুমি ই বিষয়টা দেখিয়া দিতায়, তুমি কেনে আবার আমারে জড়াইরায় কেনে? বেটা মানষর গুসা বেশি, ইখান বুঝো না নি? আমি গেলে এখান মাতবা উল্টা পাল্টা ঢং ঢাং যদি করইন, আমি কিন্তু সিরিয়াস। ও বকর ভাই, কওছাইন, গিয়া কিতা কইতাম বেটিরে? বেটির জামাই, বেটিয়ে তো আরো আমরারে কুদাইয়া দিব। না, তুমরা যাইবায় গিয়া, তুমরার লগে যেসব আচরণ করইন রাস্তাঘাটে না নি, ওগুলা তুমি কইবায়। কওয়ার পরে যদি বুড়িয়ে কুনু বিচার না করে, তে দাদারে আমি হুনাইয়া রাখছি। এর পরবর্তী পদক্ষেপ আমি নিমু। আচ্ছা। আচ্ছা, তুমি তাইন গিয়া দেখো আগে কইয়া কিতা করইন, হুম? বাদে যদি তাইন কুনু বায় বিচার করতা পারইন না, বায় বিচার করতো কিতা বেটি গুরজাতে, এর বাদেও আটক করবো আর কি। ওই, ওই, জামাই তো ওই বেটির জামাই। খালি যে কইরায় গিয়া কইতাম, দাদিয়ে কিতা দাদার বিচার করবা নি? ইগু আমার একটা অয় নি, তে কিতা মাত মাতো তুমি? আল্লাহ, বেটার বউ, যে বেটা যত বড় অউক মানুষ অয় না কেনে, বউরে হকলা লাইন ধরায়। না, না, আমি পারতাম না ইতা কইতে। তুই পারলে অখন যদি গিয়া আমি দাদিরে গিয়া কই, দাদিয়ে তো কইবা তোর দাদা লাগে, ঢং ইতা করতে পারেন, কিন্তু দাদি কিতা ইতা বিষয় বুঝবা নি? আল্লাহ, বুঝাইয়া কইলে কেনে বুঝতা না? বুঝতা না, ও। এ শাম্মী, এক কাম করি, তুই আর আমি মিলিয়া নানিরে গিয়া বুঝাই। আমার মনে অয় বুঝাইলে তাইন বুঝবা। আর যদি বুঝইন না আমরার বিষয়টা, তে বক্কর ভাই আছইন, দাদা আছইন, তারা বিষয়টা দেখিয়া দিবা। না কিতা কও বক্কর ভাই? দেখ, আমার যাওয়ার কুনু ইচ্ছা নাই, তারপরেও তাইন যখন কইরা, তে যাইমু। কিন্তু একটা কথা, আমি গিয়া ওতা মাততে পারতাম না, যেতা মাতার তুই মাত। আচ্ছা, তুই মাতা লাগতো না তো, আমিও মাতমু নে। আয় যাই। তে কাম করো, যাওগি তুমি তাইন দুইজন, আর আমরা দুইজনে দেখি মাতামাতি করিয়া ইগুর আর কুনু সমাধান না। ওই, অখানউ বালা দাদা। আমরা দুইজনে দেখমু নে অন্য কুনু রাস্তা নি বার করা যায়। বার করা যায়। তুমি তাইন দুইজন যাওগি। এক কাম করো, দাদায়ও কইরা, আমিও তুমরারে কইরাম। তুমরা গিয়া একটা বিচার দেও আগে, দেখি ঘরর মাইনষে কিতা কয়। কিতা? ঘরর মাইনষর কথা অনুযায়ী আমরা বাদের পদক্ষেপ নিমু। আমি আর দাদায় ই জিনিসটা চিন্তা করমু। আচ্ছা, যাইতে আমি। কিন্তু একখান কথা মনো রাখতে, আমি কিন্তু তুমার কথা রাখার লাগি যাইরাম। তো যাও, আমি তো আমার কাছে লাগে না গিয়া কুনু লাভ অইবো, তারপরেও যাইরাম। অকলতা খালি বেশি বুঝিও না, যাও, আমি দেখরাম। দাদা, এক কাম করউক্কা। পৌঁছে তারা আইছে। কউক্কা চাই, তারারে কিতা কইয়া কিতা বুঝ দিতায়। এ খাবারে আচ্ছা, নিজে মুখ লুকানি দায় পড়ে, নিজে লগে চললাম দুই চাইর দিন, চলিয়া বিপদি বনি গেছি তো। ওই, চলায় তো মাইনষে অখন কয়, দেখো, অউ মানুষটা কিলা আছিল আর অখন অইছে কিলা। আর বেটার কথা কয় কিতা কয়, আর ভালা অইতো না। ইগুর বুলে খাইছলতর সমস্যা। ও খাইছলত খান বদলিতো পারলো না। নানি! ও নানি! নানি! কিতা রে, চিল্লাইয়া একটা বাড়ি মাথার উপরে। কিতা গো? তুমার বুড়া বেটা ইগুরে কিতা আটকাইয়া রাখতায় পারো না নি? কেনে, কিতা অইছে? হে? কিতা অইছে জানো না নি দাদি? হে? দাদায় রাস্তাঘাটো থাকতে পারে না, দাদার লাগি যাইতে পারি না রাস্তা বায় কুনুবায়। আতো ধরইন, কততা করইন, ইতা কইতে পারতাম না। আল্লাহ মাবুদ, নাতিন হিসাবে তো ঢং করতা পারো। কিতা কইলে? নাতিন হিসাবে ঢং করতে পারইন। অলাখান কিতা ঢং করইন নি? ইতা কিলাখান কইতাম দাদি? আচ্ছা, তুমার নানি, ও ভাই মাতো চাই। বেটার কিতা অখন ঢং করার সময় নি? এও হুনো চাই। তুমরার লগে ঢং করতা না তো করতা কার লগে? অখন তো তান ঢঙর সময়। ও দাদি, ঢঙরও তো একটা লিমিট আছে নানি। দাদা লিমিট ক্রস করিয়া যায়। কিতা কইছইন? অত ঘরো তুলিয়া আনিলিবা, অলা তো কইছইন নানি। আমি ঘরো থাকতে তুমার আইন্তরে আনতে দিতাম না, জুয়ান ডাক্তর দেখিয়া বিয়া দেওয়াইমু নে। ও দাদি, কার লাগি কিতা করতাম? আর কিতা করিয়া কিতা অইতো? কেনে? তুমারে কিতা কইরাম, তুমি কিচ্ছু বুঝায় না। আল্লাহ। তাইন আমরা রাস্তা মুখা আটিয়া যাইবা, আইবার সময় অতা করবা। তে অতা করবা। ও হুনো। তে অতা করবা। ও হুনো, ইগুরে ঘুরি ফিরি অউ এক মাত মাতার। আমি কইলাম তো, তুমরা নাতিন হিসাবে ঢং করতা পারো, তুই বারবার এক মাত মাতস কেনে বে? ঢং করতে একটা সীমা আছে। ইগুরে ঢং কয় না, কিলাখান কইতাম। নানি, নানার কিন্তু চউখ খারাপ। দাদি, কিলান আর কইতাম, খালি চউখ খারাপ না, আতাল আবড়িরও দোষ আছে। হেই, তুমরার মাত হুনিয়া আমার মনো অইছে, কারণ কিতা জানোস নি? কয়দিন আগে আমারে আরকজন মাইনষে অলা কইছে, কইছে আরক বেটার বউর লগেও বুঝি তাইন কিতা কিতি মাতছইন, হিগে খুব বেশি মাইন্ড করছে। আইজ তাইন বাড়িত আউক্কা, আইলে একটা ফয়সালা করতাম অইবো, তাইন ইতা কেনে করইন? কিতা আর কইতাম দাদি, দাদায় এখন যেতা লাগাইছইন, ই বয়সে তাইনর ইতা করা একদম ঠিক না। আগে কিতা করছইন ইতা তো আর জানি না, কিন্তু এখন যেতা কররা, বালা কররা না দাদি। এখনো সময় আছে, দাদারে একটু বুঝাও। ওই, ওই নানি, তুমারে আর আমি কিতা কইতাম? ইদিনকু রাস্তাত আমারে পাইছইন দুই দিন, পাইয়া আমারে, ও ভাইয়া, তোর লগে দরকার আছে, মাত আছে। এই, ইলা একলা ডাকলে কুনু সময় যাইস না, তোরে ডাইরেক্ট না করলাম। ও দাদি, না গিয়া কিতা উপায় আছে নি? না গেলে তো আল্লাহ মাবুদ, আমি কিতা কইয়ার তুমরা কিতা বুঝো? একলা ডাকলে কিলা যাইবা তুমরা বুঝো না নি? আর অতটা ভাঙ্গিয়া কওয়া লাগবো নি, হে? বুঝছি, আমার বুড়ার খাইছলত বদলিছে না বো। দাদি, খালি খাইছলতর না, কইলাম না নি, তাইর অন্য দোষ আছে। খাই পড়ি গেছে। আর মাতিস না, আর মাতিস না, বুঝিলাইছি। আইজ আমার বুড়া আউক্কা, আইয়ালে তার লগে আমি বুঝমু। তান পুরানা খাইছলত এখনো গেছে না। তাইন কিতা শিকার যাইবা নি? তুমি কিতা মনো কররায়? অউ যেন আমরা যেতা কইছি, ইতা কুনটাও তাইন শিকার যাইতা না। শিকার আমি করাইয়া লগ ছাড়মু। ডেইলি ডেইলি তো আইয়া তুমার কাছে বিচার দিতে পারতাম না। তাইন এখন যেতা লাগাইছইন, তাইন একটা শিক্ষা পাইয়া ছাড়বা। খালি ইখান না তো, তাইনর পিছে মানুষ লাগি গেছে। হ্যাঁ? তুমিও কুনু সময় আছে দাদারে আটকাও। ইখান ঠিক আছে, মানুষ যেহেতু লাগি গেছে, আইজ আউক্কা, আইয়ালে বুঝাইমু। তানরে বুঝানির পরেও যদি মানইন না, তার বাদে কইমু তানরে যে তুমার পিছে মানুষ লাগছে, মান সম্মান খুয়াইতায় না এখনো সময় করিয়া খাইছলত খান। তুমি যেতা কওয়ার কইও দাদি, এখন আমরা যাইরাম গি। আমরা যে আইয়া বিচার দিছি, ই কথা আর দাদারে কইও না। না, আমি কেনে কইতাম? আর কইলেও সমস্যা কিতা? তুমরার কথা কওয়ার বাদেও যদি তাইন ঠিক অই যাইন, তুমরারও তো বালা নানি। না দাদি, ইটার লাগি না, ডরাইরাম না আবার। আমার ঘর থাকি আর নিষেধ অইছে, আমি কেউ হুনতো নায়, কেউ হুনতো না, না হুনার বাটে তুমরার দাদা আইয়ালে আমি যেলা পারি বুঝাইমু, বুঝাইয়া কইমু যে তুমি যদি ঠিক অইতায় পারো না, তে আমি বাড়ি ছাড়িয়া যাইমু। আচ্ছা, দাদি। মান সম্মান যেন রইতো না, তে আর ই বাড়িত থাকিয়া কিতা করতাম? রূপা, আয়, যাই গিয়া। যাইরাম গি দাদি। আচ্ছা, ইটা আর কেউর লগে মাতিও না, আচ্ছা। শরমর বিষয়। ছি, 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 ছি। আমার বুড়ার খাইছলতটা এখন পর্যন্ত গেল না, হ্যাঁ? বুড়ার কাতারো গিয়াও যদি খাইছলত বলা যায়, মানুষটারে লইয়া আমি কিতা করতাম? আইজ আউক্কা। আইজ আও, সোনা চান, তুমারে কইলাম না, বাদর গালা। দেখি। অনে আর ইয়ে করিও না। আমার বউ সামনে শরম দিও না, আমি কইলাম নু, কই গো? ও দাদি, দাদি। এরে, ইনো আসো। ও ভাই, ও ভাই। ডিস্টার্ব। এই, এই, ইনো দোষ কেনে বে, কিতা অইছে? অউ দেখো, অউ দেখো, চুরারে ধরিয়া লইয়া আইছি। আচ্ছা, ও তো তুমার জামাই রে। কেনে, কিতা অইছে? কেনে যুদি কই, মুখ আর সমাজো দেখাইতা পারতায় না, অউ বয়সো, জানো নি কিতা জানো নি? হ্যাঁ। তাইন অউ যে লতা তুলাত গেছে এগু সমীরুন। হ্যাঁ। সমীরুন গেছে লতা তুলাত, তাইন অগুরে কইছে নে, "আয় না, না, তুলিয়া দিমুনে লতা আমি তোরে।" অউ লতা তুলাত গিয়া না নি বাদে অউ এ পাইলিছে। এ তানরে এমন এক অবস্থায় পাইছে, পাইয়া না নি। ছি, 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 আল্লাহ, আল্লাহ, ইতা হুনবার আগে আমার আল্লাহ দুনিয়াত এখানে নিলা না। বিষয়টা হাফ। আর কুনু বিষয় বিষয় কইও না। আমার কথা অইছে, ইনো হাফ বিচ্ছু। আমারে কইলো, "দাদা, আমারে একটু লতা তুলিয়া দেও, দুই চারি।" আমি তুলাত লাগলাম। হে গিয়া বাজার থাকি না আমারে খানো খায় খান বদনাম তুলি। আচ্ছা, মনো করলাম। এরে, ইগুনতা ওবা, আমারে কইবার দাও। তুমার কিতা শরম আয় নাই নি বা? হ্যাঁ? শরম আয় নাই নি? অখন অখান কথা বদলাইলা কিলা? অউ না মুরব্বি, অউ তাইন সাক্ষী, মসজিদো যাইবার লাগি তাইন টানছইন। তুমি গেলায় না মসজিদো। তুমি অউ সময় কইছো, "নাতিন, তুই থাক, আমি আইরাম, লতা তুলিয়া দিমুনে।" তুমি গেছো অনো লতা তুলাত। লতা তুলাত গেছো, বালা কথা। লতা দুই চাইর গেছা তুলছো কি না তুলছো, আরো জনর উপরে জুলুম নির্যাতন আরম্ভ করছো। হাউ কুনিয়া হে আইছে। আওয়ার পথে, আওয়ার পথে। ও। আচ্ছা, তুমরার কথা এখন বন্ধ করো। এখন আমি কই, সমীরুনর কথা বালা মিছা কথা, শাম্মী আর রূপার কথা কিতা মিছা? হে? তুমি খিয়াল কিতা? তুমার খিয়াল কিতা? হে? তুমার খাইছলতটা কিতা বদলাইতায় না? ইতা তুমারে পাইলো কই? কই আবার পাইতাম? বাড়িত আইয়া বিচার দিয়া গেছে। হে? বাড়িত আইয়া বিচার, এরে কপাল রে দেখো। নাতিন অসার লগে মানষে ঢং তামশা করে, তে ঢং তামশা ছাড়ি দিমু নি, ইখান কইলেও তো পারে, "দাদা, না, না, ঢং করিও না, আমি আর করলাম না অনে।" অয় নি, এরা আগলাও ডাকাইত, কি জাতর খাইছলত, হি? আগলা কুনানো? কিতা কইছে জানো নি? কিতা কইছে জানো নি যে, "দাদি, চউখো কালির সমস্যা নাই, তুমার জামাইর অইলো আতা লাবড়ির সব।" কিতা আতা লাবড়ি? এরে, এরে, হুনো, হুনো, খামোখা আমারে বদনাম দিও না, আমি একবারে আনতাম নি তারে? ডাকাইয়া আনতাম নি? আনিয়া কিতা করতা? তুমি আমারে বিশ্বাস করো না, আমার লগে সংসার করো না, হতার লগে সংসার করো না। হুনো ভাবি, পথে ঘাটেও মানে বউততা মাতইন, বুঝছইন না নি? আর নিজে একলগে চলাফিরা করিয়া বিপদি বনি গেছি। নিজে এখন ইতা বাদ দিলাইছি, বাদ দিয়া নমাজ কালাম করি। তানরে বউত বুঝাইছি, বুঝাইয়া কইলাম বুলে, "তুমি অইতা বাদ দেও, বাদ দিয়া নমাজ উমাজ পড়ো, তৌবা উবা করো।" তাইন কইন, তান আবো বুলে সময় আছে, আবো সময় আছে নি, কও চাই। ও টাকু ভাই, কিতা কইতাম, তাইন দিনে দিনে জুয়ান অইরা, তাইন তো বুড়া অইরা না, নিজর চউখেও তো দেখরা, ইতা আর কইতাম কিতা? হে, জুয়ান অইরা? না নি, তানর জুয়ানকি আজকে দেখতাম, কতখান জুয়ানকি আছে। অউ দাদির সামনে না নি, তানরে এমন বেইজ্জত করা দিমু, যাতে আর জীবনে ই গাঁওর কুনু ফুড়িন্তর লগে, বেটিন্তর লগে তাইন আতা লাবড়ি করইন না এবং খারাপ চউখে চাইন না। তানর দুইও চউখ এবং তানর দুইও আত, কিতা যে করমু আমি এখন কইতা পারাম না। এ কিতা করবে বে, কিতা করবে তুই? তো খালি মাতরাম না করি, তুমরা যেমনে কিতা করবায়? কিতা করবায়? আমি কিতা করমু? আমি কইছি নি কুন্তা করমু? হে? তারা কর আমারে আত পাও চউখ কিতা করতো। মানুষ বলতে তো ভুল হতে ও টাকু ভাই, এর লাগি কইছলাম রে বা, বাড়িত আনবার কাম নাই। যা করার হনো করিলাই। তুমরা মানলায় না, কইলায় শরম দিবায়। অউ মানষর শরম আছে নি? হে? বউর সামনে কিতা করের বেটায়? হে? এই, এই মুখ বন্ধ করো, তুমরা কিচ্ছু করা লাগতো নায়। করমু যা করার আমি। আটো। কই আটতা? আটো ধরো। এ রে, এই, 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 আমার খবর নাই রে। এই, আমার খবর নাই রে। এই, এই। অউ যুদি খাইছলত কিছু বদলে, তে বদলিতো। আর নাইলে নাই। হুনছি, মানুষে কইছে যে সাপ গাতো যাইবার সময় সুজা অয়। অউ যুদি গাতো যাইবার সময় সুজা না অয়, তে আর মনো করবায় নাই। আবার হুনছি তো, কুত্তার লেঙ্গুর মানজিতে মানজিতে বুলে সুজা অয় না। এ বেটার আর সুজা অইবো নি মনো করো?